오늘은 서귀포 치유의 숲에 왔습니다. 치유의 숲, 물멍수멍 하는 치유의 숲. 새소리가 너무 좋습니다. 한번 들어보세요. 새소리, 바람소리 너무 좋습니다. 완전히 힐링센터네요. 치유의 숲, 그래서 치유의 숲인가 봅니다. 와, 제주 한 달 살기에 어제까지 올레 15코스까지 끝내고 오늘 여유롭게 혼자서 서귀포 치유의 숲에 왔습니다. 너무 여유롭고 좋습니다. 지금 2.5km, 3km 정도, 한 3km 정도 걸었는데 힘들지도 않고 정상에 가니까 한라산이 조금 보였습니다. 이렇게 마의 계단을 올라가야 됩니다. 치유의 숲 너무 좋습니다. 한번 감상하시죠. 그러면 정상에 내려가서 오늘 일정은 치유의 숲으로 마치겠습니다. 바이.